আর রোজা তো আর হুনছি রোজা আর। অউ এগু আগে রাখমু, আর এগু পিছে রাখমু। আগর অগুত আল্লায় লেখবা হে আর, আর পরর অগুত দেখবা আবার আছে। কিতা রাখতাম রোজা? আল্লায় ধন দিতে চাইয়া চাইয়া দিছইন, আর নমাজ রোজা সাফে দিছইন। পয়সা? পয়সা আব্বায় দিবা। ও ভাতিজা, ইতা কিতা? খরচ। ব্যাগ ভরিয়া কান্দো করি লইয়া যারায়, অত খরচ নেওয়া লাগে নি? কালকু নু পতাকা বা। বুঝ পাইছি তো, অত বারা একবারে খরচ নেওয়া লাগে নি? না, আব্বায় কইছইন অন্তে খরচ নিতাম, অতালা সারা নি আর কি। চানা চুনা সারা নি আর কি। তে যাও আল্লার হাওলা। জি আচ্ছা। ওরে বা, আছে আল্লার আছে। অউ বেটার পয়সা কড়ি থাকায় একবারে খরচপাতি বেটা লইয়া যার গিয়া। আমরা কাম কাজ করিয়া থইছলাম মানষর গেছে পয়সা, অউ পয়সা কুনু দিতরা না। আর বেটাইন তো টেকা পয়সা থাকায় একলগে ব্যাগ ভরি ভরি এক মাসর খরচ লইয়া যাইতরা গিয়া। আমরারও কপাল আর তারারও কপাল। কিতা করে মাজন? সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও ভাই, আও চাইন। কউক্কা। জি অইছে। খরচ কিন্তু আমার ফুয়ায় খরচ নিছে নি? জি অয়, নিয়া গেছইন। ও কত অইছে খরচ অইছে? খরচ আপনার 2550 টেকা। অই গেছে না নি? জি অয়। সব নিছে তো? নিছে আল্লায় দিলে সব। আচ্ছা, তে আমি টেকা দেই আপনারে। 2550 টেকা না নি? 2550 টেকা। ও নেইন। আচ্ছা, দিলাম। আমি 2550 টেকা পরে দিমু। আচ্ছা, আর ইয়াদ করি দিলেন। ওই বড় তোমার খরচ লাগলে হে আইবো, দিও। আচ্ছা, আল্লাহর হুকুম। আচ্ছা, তে যাই কি নিচে গেছে কোন, হ্যাঁ নি? কিতা করে ভাতিজা? কিতা করতায়? ও চাচা, না, ওই তো কাম করিয়ার। ওহো, কার ইতা? ও বাড়ির নাজিম সাব আমারে কামো আনছইন। মাশাআল্লাহ। কাইল তো পয়লা পতাকা বা। কিছু তো পয়সা কড়িও দরকার। কাম করতায় করো। ওরে বা চাচা, ইতা আমরা গরিব মানুষ, আমরার তো আর 12 মাস সমান। অউ রোজা যেলা, অউ রোজা যেলা, কাম তো করতেউ লাগবো চাচা। ও তো এবার তো মনো করে কাইল পতাকা বা পরু রোজা, একটা তো প্রস্তুতি নিতে আনিবা। ওরে বা, ইতা তো আপনারার কাম, একলগে নিতা, আমরা নিত আনি নিত খাই, একলগে আপনাইনতে টেকা পয়সাআলা মানুষ, বেশি বেশি করি লইয়া যাইতরা গি দোকান তনে। আমরা তো গরিব মানুষ, নিত আনি নিত খাই, আমরা তো আর 12 মাস ওলা করতে লাগবো। এর বাদেও তো মনো রোজা আইছে রে বা, বুঝছো নি? আর বালা, বালা চলো আর ও তো কাইল পয়লা পতাকা বা, রোজা গুনো আল্লাহ লয় ধরো, নমাজো যাইও পাঁচ ওয়াক্ত, বুঝছো নি? আর রোজাও ধরিও। কিতা রাখতাম রোজা? আল্লায় ধন দিতে চাইয়া চাইয়া দিছইন, আর নমাজ রোজা সাফে দিছইন। অউ জাগায় মাত মাতলায়, আল্লায় ধন দিতে চাইয়া চাইয়া, আর নমাজ রোজা সাফে, ইতা মাতিও না। গতিকে আল্লায় গরিবরে আল্লায় পুরস্কার দিছইন, অফার রাখছইন, অফার। কিতা অফার জানো নি? ধনীর 500 বছর গরিব বেহেস্তো যাইবো। ইতা মাতিও না কুনুদিন, তওবা করিও। আর এমনে বেহেস্তো যাইতে পারতে নায় যে আমি নমাজ পড়তাম না, আমি গরিব, কাম করি খাইমু, আর আনা নমাজে বেহেস্তো যাইমু, ইলা নায়। সেম ধনীয়ে নমাজ পড়বো, যতখান তুমি অতখান পড়তে লাগবো, পাঁচ ওয়াক্ত নমাজ পড়তে লাগবো, সব আল্লাহর হুকুম সব মানা লাগবো। সেম ধনীও আল্লাহর হুকুম সব মানবো, হে নমাজ পড়বো, কিন্তু এর বাদে মরার বাদে তার 500 বছর তুমি বেহেস্তো যাইবায়। আর জানো নি কিয়ামতর দিনর এক এক দিন কতখান লম্বা অইবো জানো নি? কিয়ামতর দিন এক এক দিন 1000 বছর সমান কতখান লম্বা অইবো, হুনছি মেসাব অকলে কইছইন। বুঝছো নি কথা? দেখো, আল্লায় তান প্রিয় বন্দা যারা আছলা, এরা সারা গরিব। আল্লাহর রসুল মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, তাইন ধনী আছলা নি? তাইন তো গরিব। দুই হুনছি ইলা অইছে, চাইর পাঁচ ওয়াক্তর উপাস, পেটো পাত্তর বান্ধি আটিছইন। হ্যাঁ? আর নবীজির প্রিয় যারা আছলা, হাসান হুসাইন, হাসান হুসাইন কত মায়ার নাতি নশা, এরা পর্যন্ত সময়ত ভাত খাইতে পারছে না। মতলব যা প্রিয় আল্লাহর মায়ার বন্দা আছলা, আল্লায় এরারে গরিব বানাই রাখছইন, বুঝছো নি কথা? তো গরিবই যেন, গরিবই তুমি ইটার মনো দুর্বলতা আনিও না। আর ধনীও আল্লায় বানাইছইন। আবার আল্লায় এখান কথা কইছইন, আবার আগে কইলাম আমি তুমারে, যে ধনীর 500 বার তুমি বেহেস্তো যাইবায়। কাইল পতাকাও, আমার কাছে বিয়ালে যাইও, আমি তুমারে খরচ করিয়া দিমু। আর কাইলকু পয়লা পতাকা বা, পতাকা খাও, খাইয়া রোজা গুন ধরো। আর আল্লাহর কাছে কান্দো, একটা জিনিস মনো রাখিও, অউ যে মাস যেখান, পুরস্কারর মাস, হুনছি আরি, বড় বড় আলিম অকলে কইছইন যে 11 মাস আমরা যেটা নেক করি, যেটা গুনা করি, ইটা দুই খান দুই ফিরিস্তা অকল আছইন, তাইন লেখইন। এই মাসো আল্লায় সব ফিরিস্তা অকলরে কইন যে, "তুমি না খাতা আমারে সমঝাও।" ফিরিস্তা অকলে জিকাইন, "ও আল্লাহ, আস্তা 11 মাস আমরা সব হিসাব নিকাশ আমরা আনি দিলাম, তুমার বন্দার নেক গুনা সারা। আর ই মাসো কিতা লাগি আপনে খাতা নিতা গিয়া?" আল্লায় অউ কথা কইছইন যে, "এই মাসো আমার বন্দারে আমি পুরস্কার দিতাম, আমার বন্দা এবাদতি করবো, আল্লাহ আল্লাহ করবো, আমি খুশি অইয়া আমার বন্দারে আমি একেবারে জাহান্নামর গাত থাকি পার করি দিতাম, আমার ইতারে আমি পুরস্কার দিতাম।" গতিকে অউ মাসো যা আল্লাহ আল্লাহ করবা তা সওয়াব, বুঝছো নি কথা? আর অউ যেখান মাত মাতিছো তুমি যেন ধন দিতে চাইয়া ইয়া, আর নমাজ রোজা সাফে নি, অউ নমাজ রোজা সাফে দিয়া আল্লায় নি আবার তুমারে পুরস্কার দিলে, কইলাম আমি এখান। গতিকে আল্লাহ আল্লাহ করো, রোজা মাস আইছে, তাহাজ্জুদর সময় উঠিয়া, নিরিবিলি উঠিয়া নমাজ পড়ি আল্লার কাছে কান্দিও। তিন ভাগে ভাগ বাটিয়া নিছে। পয়লা রহমত, বরকত, মাগফিরাত। পয়লা 10 দিন থাকবো রহমত, বাদ 10 দিন দিবা আল্লায় বরকত, আর বাদ 10 দিন দিবা আল্লায় মাগফিরাত। যে জাহান্নামে গাড়াত যারা রই গেছে, এরারে আল্লায় তুলিয়া কিতা করবো? বেহেস্তি বেশ বানাই দিলিবো। গতিকে ইতা সব বাদ দেও, আল্লাহ আল্লাহ করো, আর ইতা কইবায় নি কুনদিন আর? জি না, কইতাম না। নমাজ পড়ো, যেন এই মাস যেন আগামীতে পাইবায় কি না। মানুষে কান্দিতরা এই মাসর লাগি। আজ প্রায় মানুষ আছইন যে আগইয়া আনতরা 15 দিন, আর 15 দিন আগইয়া না দিতরা। ইতা গরিব মানুষ। খালি ধনী অইলে আল্লাহ আল্লাহ করতে, গরিব অইলে করতে, কুনু মাত অইলো নি? জি। ঠিক আছে, যাও। আর জিও করবায় তো, কাইল থাকি তো আর ইতা মাততা নায় তো আর। জি না, জি। আর নমাজ রোজা পড়ো, আর পাঁচ ওয়াক্ত নমাজ পড়িও। আর অউ যে আল্লায় গরিব বানাইয়া কইও না। ইটা তো আল্লায় বুঝের, কিতলায় গরিব বানাইছে তুমারে। আর আমারে কিতলায় ধনী বানাইছে। ইটা আল্লার হুকুম, আল্লায় বুঝাইতরা। কইলে মানে আল্লার তো প্রিয় বন্দা যারা, সারা গরিব। যাও, কাম করো, যাও। আর ইতা কইও না, আর আমার লগে মিলে খরচ করি দিমু তুমারে, হ্যাঁ? জি, জি, জি। আর এরে, পাঁচ ওয়াক্ত নমাজ পড়বায়। জি, জি, জি। আর বুঝছো নি, মসজিদো গিয়া পাঁচ ওয়াক্ত নমাজ পড়ো, আল্লারে কথা কইবা, "আল্লাহ, আমি তুমার ঘরো আইছি। আর অউ মাসর খাতিরে আমার গুনারে মাফ করি দেও, আর আমারে, আমি নমাজ লাগছি, আর জীবনে নমাজ ভাঙ্গাইতাম দিতাম না, আল্লাহ আমার মনো হারাই দেও," কইও। যাও, আই গিয়া। ওয়ালাইকুম সালাম। কিতা করতায় রে বু? আসসালামু আলাইকুম, কিতা করতায়? ওয়ালাইকুম সালাম। ও, বালা, ইনো কিতা? ইখান কিতা করতায়? না, অখান কইয়া রোজা মাস আর খানো যাইতায়, অখান রাখছি। কিতা করতায়? অউ বাজুখান বেটা কুড়িয়া দিতাম, মিয়ার ওর লাগিয়া। ইবার রোজা মাস, খাইল বাদ পুরো রোজা, তুমি রাখি দিলে অখন কুড়া। হায় রে হায়, ইখান কিলা কুড়িবায় রোজা মাস? রোজা ধরতায় না কুড়িতায়? কাম ছাড়া তো আমরার আর কেউ বাদ দিতো নায়। আর রোজা তো আর ফুঞ্চি রোজা আর। অউ এগু আগে রাখমু, আর এগু পিছে রাখমু। আগর অগুত আল্লায় লেখবা হে আর, আর পরর অগুত দেখবা আবার আছে। আর কিতা করমু, ইতা কাম কাজ না করলে হুরুতা মুরুতা খাবাইতাম কিলা? আর দাদারে কইয়ার, ইতা ধনী মানষর কাম। মাস ফুরার আগে খরচর বেগ বান্টা বান্টা লইয়া কান্দো করে, খাইলেও তো আপনার ফুয়া লইয়া যার। নিজে দেখে বড় আফসোস করছে, কইছে, "হায় রে হায়, টেকা পয়সা থাকায়। ইতা তো ধনী মানুষ, বালা বালা মাছ মাংস গিয়া বাজার থাকি আখতিলা আনবা, আসরর আগে সব লইয়া আইবা। আইয়া হাইঞ্জার আগে রেডি অইযিবো। ইফতারও খাইলিবা, ফতাও খাইলিবা। আমরা ডাইল, চানা, অউ যেতা পাইলাম, অউ অতা দি খাইলাম। আর আমরা গরিব রে বা, গরিবর লাগিয়া রোজা নাই। আস্তা দিন কাম করিয়া, অউ বাজু কুড়িয়া দিয়া ক টেকা পাইমু, অউ অগুন দি খরচপাতি করিয়া, এশার আগে গিয়া খরচ লইয়া গিয়া ঘরো হামাইলে, অউ বউয়ে রান্দিতা, এর বাদে খাইতাম। অউ কুনুদিন ফতাওয়ালা উঠতামও পারি না। আস্তা দিন কাম করলায়, ফুতিলায়, এমনে রাইত ফুয়াই যাইন।" আল্লাহ, আল্লাহ। দম লও রে বা। আর দম লাগাইও না রে বা, কাম ইবাজু শেষ করা লাগবো। তার মাত হুনিয়া আর বড় দুখ লাগলো। নমাজ রোজা কেউর লাগি কমি নাই, বুঝছো নি? যেলা ধনীয়ে ধরবো 30টা রোজা, পাঁচ ওয়াক্ত নমাজ পড়বো, রোজা মাস তেরাবি পড়বো, অলা গরিবর লাগি আল্লায় টাইম দিয়া দিছে, কেউর লাগি নমাজ রোজা তার লাগি কমি করছইন না। আর তুমি এটা কিতা মাতলায় যে রোজা এগু ধরবায়? আমি দাদারে এখান কথা কই, আমরা প্রত্যেক বছর, খাস করি আমি কইয়ার, আমরা কয়জন আছি, ইলা বউত মানুষ আমার লগর, অউ চাইর পাঁচটা ধরিও। ইস, ইয়া আল্লাহ। বড় দুখ লাগলো হুনিয়া ই মাতখানতা। হুনো, আল্লায় অউ মাস অখান আমরার লাগি পুরস্কার হিসাবে দিছইন। আল্লায় কইছইন, অউ মাস অগু দিছইন তো কইছইন, আমার বন্দায় আস্তা বছর যুদি হে গুনা করিয়া থাকে, তো অউ মাসো আমার বন্দায় গুনা মাফ করার মাস অখান দিছইন। হুনো এখান মাত। আল্লায় কইছইন, আমার যে বন্দায় রমজান মাস পাইয়া তার গুনা মাফ করতে পারলো না, তার মতো কম বখত আর নাই। হুনো রে বা, তুমি এখান মাত মাতিছো ফাঁকেদি হুনছি আমি। তুমি কইছো যে আমি আগে এগু ধরমু, বাদে এগু ধরমু, আল্লায় লিস্টো হিসাবো পাইলিবা। দুনিয়ায় নাই ইখান যে বেটা বাদে কামো যাইমু, আর বেটা আইবার সময় কয় সেদ মারমু, আর গিয়ালে বই রইমু, ইলা নাই। আর তুমি আর এখান মাত মাতিছো, হুনো, যে ইটা ধনীর কাম, গরিবর নায়। ইটা জানো নি? তুমি ধনী 500 বছরে বেহেস্তো যাইবায়। আমরা যাইতাম তো, আমরা গরিব, আমরা কাম কাজ করিয়া খাই, আমরার টাইন টেকা পয়সা আছে নি? আল্লায় আমরারে গরিব বানাইয়া দিছইন, মেহনত করতাম খাইতাম। অউটা কিতা মাতলায়? অত সুজা নায়। তুমি যেলা ভাবছো অইলা নায়। তুমি নিজরে গরিব মনো কররায়। তুমি দুনিয়ার গরিব অইতে পারো, মানষর কাছে গরিব অইতে পারো, আল্লার কাছে গরিব নায়। অউ যে তুমি যেতা কররায়, নমাজ পড়ো না, না পড়িয়া, রোজা দুই চাইরটা ধরিয়া, ইলা অইতে পারতায় নায়। আরে কিয়ামতর যে দিন যেখান অইবো, কিয়ামতর দিন যে দিন লাম্বা অইবো, বুঝাইছো নি? আসমান মাথার উপরে আই যাইবো, সূর্য মাথার উপরে আই যাইবো। এক দিন 1000 বছর সমান অইবো। অউ হউ হিসাবে ধনীর 500 বছর আগে বেহেস্তো যাইবায় গি তুমি। ইলা সুজা নায়। তুমি পাঁচ ওয়াক্ত নমাজ পড়া লাগবো, রোজাগুন ধরা লাগবো। ধরলে ধনীও নমাজ পড়বো, রোজা রাখবো, তুমিও নমাজ পড়তায়, রোজা রাখতায়। আর ধনী 500 বছর বাদে যাইবা, কিতার লাগি? তান হিসাব উসাব দিতে দিতে তান 500 বছর যাইবো গিয়া। গরিবর তো কুনু হিসাব নাই। তুমি নমাজ পড়ো, রোজা রাখো, আর অউ যেখান মাত মাতিছি হুনিয়া বউত দুখ লাগছে। আইজকে তওবা করিলাও, জীবনে ইলা কাম আর করতায় নায়। হুনো, তুমি জানো নি এক কথা, আমি হুনছি বড় বড় আলিম অকলে কইছইন, বা ওয়াজো কইছইন, কইছইন যুদি কুনু আল্লার বন্দায় যুদি এক রোজা ভাঙ্গি খাইলায়, আর খাই একটা তার রোজা ভাঙ্গি খাওয়া তার মনো আই গেছে, "আল্লাহ, আমি রোজা ভাঙ্গি খাই দিছি, ই কিতা করতাম, ইগু কিতা করতাম?" হেজু একটা তার মনো মাঝে ডর আইও, আর কয়, "আমি রোজাটা ভাঙ্গি খাইলিছি, বদলা কিলা ধরতাম?" একটা ভাঙ্গি খাইয়া যুদি তুমি কিয়ামত আগ পর্যন্ত অগু বদলি রোজা অগু ধরো, অগু সমান করতায়। ফরজ রোজা যুদি ভাঙ্গি খাইলিছো, ইগু সমান অইতো নায়। কাম কম কম করো, আর রোজা অগুন ধরো। আমি কই, ই মাসো যা আল্লার গেছে চাইবায়, তা পাইবায়। গতিকে আমার মনে কয়, তুমি আর অউ আগামী কাইল পয়লা ফতাখাবা, পয়লা তেরাবি। আর অউ মাসো গুনা মাফ করি দিতায়। আর যেখান ভুল জীবনে করি আইছো, ইখান আর কুনু করতায় না। মানষে বুঝবার না রে বা, ফর রোজারে ভাঙ্গিয়া খার, কেউ বুঝের না কিন্তু। ইখানে আপনে বুঝাইবো। গতিকে আমার মনে কয়, ইবার থুড়া কম কম কাম করিয়া, আর আমি চেষ্টা করমু কিছু খরচ তুমারে দিবার লাগিয়া। নবীর উম্মত অইয়া, আর যুদি তুমি অউ মাস অখান যায়গিয়া তুমি যুদি গুনা মাফ করতায় পারো না, তে আমরার মতো কম কিসমতি, এই আসমানর তলে জমিনর উপরে আমরার মতো কম কিসমতি কুনু মানুষ নাই, যে মানষে রমজান মাস পাইলো, তার গুনারে মাফ করতে পারলো না। আল্লায় দেখছইন হায়াত, মউত, রিজিক তান আতো রাখছইন। তে তুমি ই চিন্তা করো কি, খাইতাম কিলা, কিতা করতাম কিলা? আমি ফরজ রোজা, ফরজ নমাজ আমি কুনুদিন আল্লার হুকুম ছাড়তাম না, আমি তওবা করমু। আমার মাত হুনো, কাইল মসজিদো গিয়া মেসাব তওবা করিও। প্রত্যেক দিন তারাবি নমাজ পড়িয়া, তাহাজ্জুদ নমাজ পড়িয়া খুব কান্দিও আল্লার গেছে যে, "আল্লাহ, আমার পিছনর জিন্দেগিত আমি বিরাট গুনা করছি, বউত ফরজ রোজারে ভাঙ্গিয়া খাইছি, ফরজ নমাজরে কাজা করছি, বুঝ পাইছি না আল্লাহ।" আর আমরার সৌভাগ্য, আমরার কপাল ভালা যে একটা দিন আমরা পাইছি। ইলা অইতো পারে রে বা, আগামী বছর ই মাস আমরা পাইতাম নায়, বুঝছো নি? আর আল্লাহ আমারে মাফ করি দেও, কই আল্লায় খুব কান্দিও, আমরা সারাই আল্লায় কান্দিতাম। আমারে আল্লায় পয়সা দিলে কিতা অইছে, আমিও ডরাইয়ার যে আল্লায় আমারে মাফ দিতা, বুঝছো নি? আর কিছু খরচ ফরচ আমি দিমু। আর কাইল থাকিয়া এখান নমাজ ভাঙ্গা দিন, একটা রোজা ভাঙ্গিও না। আর আল্লার কাছে রাইত তাহাজ্জুদর সময় গেড় গেড়াই কান্দো। আমি আর কাম কাজ অখন বাদ দিলাম, কিছু কম করমু। আপনে যুদি থুড়া সাহায্য করইন, আর কাম কাজ বাদ দিলাম। তুমি কাম করি না, যত সাহায্য করমু, তুমরা থুড়া কাম করিও। মেসাব অকলে হুনছি ওয়াজো কইছইন, কইছইন যুদি কুনু আল্লার বন্দায় ডরে আল্লার কাছে কান্দা পড়ি যায়, কান্দি চকুর পানি বার করি দিলায়, নাকর ডুগার অনো আইবার আগে আল্লায় গুনারে মাফ করি দিলায়। আর যেতা করছো তুমি, অতা আল্লারে মাফ চাও। আমরাও চাইতাম মাফ, যে আগামী কাইলকু ফতাখাবা, যে মাহে রমজান মাস আমার আইয়ার, অউ মাসো আমরা আল্লার কাছে গুনারে মাফ করতাম, আল্লার কাছে দোয়া করতাম, বুঝছো নি? আপনে আমার লগে দোয়া করিও, আর দুনিয়ার বুকুর উপরে যতদিন জিন্দা থাকমু, নমাজ আর রোজা ফরজ জিনিস কুনুদিন আর ছাড়তাম না। এ আল্লাহ, তুমার মাত হুনি আমি ডরাইছি রে বা। আমি মাত হুনো, আমার লাগি দোয়া করো, আমিও তুমার দোয়া করমু। আও, আমার লগে আও, কিছু খরচ দোকান থাকি করিয়া দিমু, আও। কিতা রে, তুমি কান্দো কি? ও, কাম শেষ, চাচা। ও এক মানুষ। হে হরদম দিতেছে, আছে নমাজ রোজা সমান নি। কানো যাইতা এখন? আমি ও ওবায়দি যাইয়ার, আর আপনারে দেখছি না, তানর লগে গফ করতা কইলাম, আপনার লগে মিলিয়া যাই। আও, তানেও আমি কইছি, তাইন অলা গরিব মানুষ। আরে ভাই, গরিব অইলে গরিব তো আল্লায় দিছইন, ধনীও আল্লায় দিছইন। গরিবও আল্লার বন্দা, ধনীও আল্লার বন্দা। বুঝছো নি কথা? আমরা আল্লার নাম লইতে সময় করি দিতাম না, বুঝছো নি কথা? যে ধনীয়ে বেশ লইতে, গরিবে কম লইতে, ইলা কুনু মাত ভেদাভেদ আল্লায় দিছইন না, বুঝছো নি কথা? আমরা কাম করতাম, পুরস্কার পাইমু, যা করমু তা পাইমু। আর ডজনটাও আমি কিছু খরচ দোকান থাকি করি লইয়া দিমু। আর ইবার নমাজ রোজা সব পাক্কা থাকবো তো আল্লার হুকুমে? ইনশাআল্লাহ পাক্কা থাকবো। আর একদিন মিস করতাম না। আমার লাগি দোয়া করমু, মুই তুমার দোয়া করমু। আপনে প্রত্যেক দিন আমরারে পাইবা। এ আল্লাহ, ই মাসো যুদি কুনু মানষে তাহাজ্জুদর সময় উঠে কান্দে আল্লার গেছে, এ আল্লাহ, আল্লাহ, আল্লার গেছে ডাইরেক্ট কবুল। কিতার লাগি জানো নি? না জানো নি? ই মাসো আমরা যেতা করমু, সব আমরার মালিকে লেখিবা। 11 মাস লেখবা আরেকজন, আর ই মাস আমরার মালিকে আমরা ইতা লেখিবা। বুঝছো নি? তো কিতা করতাম আমরা ইবার? আমরা মালিকরে খুশ করতাম আমি। ইনশাআল্লাহ। হ্যাঁ? ইনশাআল্লাহ, খুশ করতাম। যুদিও কুনু গুনা করি থাকি, আমরা আল্লায় মাফ করি দিতা আমরারে, হ্যাঁ? দেখো, আজকে একটা জিনিস দেখো, আমি আরেকখান কই, মনে হয় দেখিও, প্রায় দেখিও, যুদি কুনু মালিক যুদি কেউর গেছে আইয়া জিকায় ভালা ব্যবহার করে, কত ভালা লাগে না নি? ভালা লাগে। ভালা লাগে। তো ই মাসো আমরা মালিকর সাথে রাখাইলিম কিছু করলে, হ্যাঁ? গতিকে ই মাসো যা করবা, যা করমু, আমরা মালিকরে খুশ করতাম। আমরা মালিকরে খুশ করিলিতাম পারি, আমরা কামিয়াব অইছি, না নি? আও। জি। আমি বস্তা এগু আনতাম না, আমি লইয়া দিমু, দোকান থাকি দিমু, আও, আও। আইও, ও দোকান আছে, জানি? আমি অনেক কিছু খরচ করি দিমু। নিও, হ্যাঁ? ও, ওখান থেকে আপনার ওই, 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 আও। ও মাজন, ও আমারও দুইজন মানুষ না নি? এরারে 1000 টেকার খরচ। এরা দিলা, পয়সা বাদে দিয়া রাখি, হ্যাঁ? ওই, তে লও আরি, হ্যাঁ? আল্লাহ আমার লাগি দোয়া করিও। আপনে আমরার লাগি দোয়া করবা, আল্লাহ, আল্লাহ। হ্যাঁ, হ্যাঁ। যাউক তে বো, আল্লায় দুনিয়াত আবো ভালা মানুষ রাখছইন। অইলে কয়েক মুসলমানে যুদি আমরা গরিবরে যুদি সাহায্য করতা, সহযোগিতা করতা, তে আমরার অভাবী অকলর অভাব দূর অইগেলো নে। বউত মানুষ পয়সাআলা আছইন, কেউ কারোর বায় চায় না। ভাই গরিব থাকে, এক ভাই পয়সাআলা, আরেক ভাইর বায় চায় না। আল্লায় খান্তাই মিলাইয়া দিছইন, আয় আল্লাহ। আল্লাহ, এই মানুষ রে বা আল্লাহ, তাতে দুনিয়ার বুকুর উপরে আরো লম্বা জীবন দিও রে বা আল্লাহ। আল্লাহ, অলাখান সাহায্য করনেওয়ালা আমরার সামনে আনি ফালাইও রে বা আল্লাহ। ইয়া আল্লাহ, বেটার লগে যতদিন বাঁচিয়া থাকমু আমরা দোয়া করমু, আমিন, আল্লাহুম্মা আমিন। বড় ভালা মানুষ। খরচগুন দিলাউক্কা আমরার।